సామెతలు నీతి మరణము నుండి రక్షించును. యెహోవా నీతిమంతుని ఆకలిగొననీయుడు. భక్తిహీనుని ఆశను భంగము చేయును. బద్ధకముగా పనిచేయవాడు దరిద్రుడగును. శ్రద్ధగలవాడు ఐశ్వర్యవంతుడగును. వేసవి కాలమున కూర్చువాడు బుద్ధిగల కుమారుడు. కోతకాలమందు నిద్రించువాడు సిగ్గుపరచు కుమారుడు. నీతిమంతుని తల మీదకి ఆశీర్వాదములొచ్చును. బలత్కారము భక్తిహీన నోరు మూసివేయును. నీతిమంతుని జ్ఞాపకం చేసుకున్నట ఆశీర్వాదమగును. భక్తిహీనుల పేరు అసహ్యత పుట్టించును. జ్ఞానచీతుడు ఉపదేశం అంగీకరించును. పనికి మాలిన వదరబోత నశించును. యథార్థముగా ప్రవర్తించువాడు నిర్భయముగా ప్రవర్తించును. కుటిలవర్తనుడు బయలుపడును. కనుసైగ చేయవాడు వ్యధ పుట్టించును. పనికి మాలిన వదరబోత నశించును. నీతిమంతుని నోరు జీవపు ఊట. భక్తిహీనుల నోరు బలత్కారం మరుగుపరచును. పగ కలహము రేపును. ప్రేమ దోషములన్నిటిని కప్పును. వివేకుని పదవులయందు జ్ఞానము కనపడను. బుద్ధిహీని వీపునకు బెత్తమే తగును. జ్ఞానులు జ్ఞానము సమకూర్చుకుందరు. మూఢుకుల నోరు అప్పుడే నాశనం చేయును. ధనవంతుని ఆస్తి వానికి ఆశ్రయపట్టణము. దరిద్రుని పేదరికము వానికి నాశనకరము. నీతిమంతుని కష్టార్జితము జీవదాయకము. భక్తిహీనులు కలుగు వచ్చుబడి పాపం పుట్టించును. ఉపదేశమును అంగీకరించేవాడు జీవమార్గంలో ఉన్నాడు. గద్దింపుకు లోబడినవాడు త్రోవ తప్పును.